Channel. Today I bring to you a compilation of moments that for me personally are the funniest moments ever on K-pop. I also asked you which moments were your favorite and I tried to include all of them, but there were a lot of comments, so I did my best. If you continue to watch my videos, why aren't you subscribed yet? I think right now is the time for you to subscribe, so please subscribe. So watch until the end because this video has 20 minutes and I'm sure you're gonna laugh along the way, so please watch until the end. Let's go. 태영아! 태영아! 정국아! 하나 둘 셋 정국 보자. 하나 둘 셋 정국아! 달려! Rosie, throw it back. What? Am I supposed to twerk? 특이한 점? 저는 약간 엉뚱한 것 같아요, 그냥. 네, 그런 점. 구체적으로 물건을 지금 잘 잃어버리고. 괜찮아요? 돈 삶이 있나 가서. 근데 그게 스스한 거제 쇼핑 공항. 약간 제가 받아들이고 그냥 더 조심. 야 방금 거기가 주먹으로 지금 박은 거야. 야 방금. 아 잠깐 우리들의 로망 아니었어요. It's your girl H.O. What you know about that? Let me introduce you to my my. 코로나 눈치껏 꺼져. 마마무 콘서트 해야 해. 그래 코로나 아니에요. 코로나 욕해도 돼요? 어 해줘 해줘. 코로나 fuck you. 코로나 fuck you. 야 fuck you. 야! 몰라 나 진술했다고. 영원의 이슈키야. 아 뭐야? 뭐야 언니? 이슈키는 나도 한다. 뻑큐해. 뻑큐해 봐. 여기 지금 시원하대요. 아, 아 다행. 하나만 더 해줘. 아, 또? 뭐가 있을까? 코로나 이. 이렇게. 언니가 큰 소리 해줘지 이제. Don't tell me that I have to sleep in 1 a.m. So your ID looked like you're into NCT's Jaehyun, right? What happened? I mean, you said you love me, but you're into the other guy. It means you're cheating on me. Can I say something in French? Yes, please. Okay, baguette. Waiter, waiter. Your dog speaks Chinese. Your dog's Chinese. My life, my life, my life. Start. 잘 옮겨. 와. 야, 그만 들어. 아, 그만 와. 뒤로 그만. 아니 왜 고르고 와? 왜? 제가 일부러 저런 거. 차이네, 일부러. 어어? 어, 어디 줬지 내가? 어어? 야, 둘이 똑같다. 진짜. 얘는 야, 요 와! 뿌려, 딱 줬다. 뿌려. 야! 할까요? 오! 오! 죄송합니다. 아, 잠깐만요.
야! 빨리 다 먹어. 먹어 먹어 이거 무조건 먹어. 왜 잤다? 안 들려요? 안 들리. 뭐가 안 들리다니요? 우리 ASMR 너무 작게 해서 그런가 봐요. 왜 그래서 물티 점수를 줄 거야? 리사야 머리 안 감았니? 내가 물어보는 게 아니라 누군가가 물어본 거 진짜. 아닌 거 같아. 이거 먹는 거 아닌 거 같아. 아닌 거 같은데 나 봐도 이거 뭐 너 처음 먹은 거 아니야? 오 마이 갓. 야. 야. 아직 차를 마셨어. Really? 아 먹을 수 있는 거네? 어? But it tastes like clay or something. Potato. 아 나 안 먹을래. 당연히 안 먹는 거야. 왜 다 먹어본 거야? 아, 페이커, 페이커, 소세지. 네 글자. 와, 뭐야? 야, 뭐야? 아, 소기야! 아, 소기야! 아, 아, 카메라 감독이. 카메라, 카메라, 카메라. 초록색 과. 작은 거 내려줘 제발 지금 형한테 없는 게 뭐예요? 용기 세 글자 응? Am I an animal? Oh, I'm a dog person. 박진영 PD님! 영어로! 어? 박진영 PD님! 바지핀? 박진영 PD님! 박진영 PD님! 어? 영어로! 어? 영어로! 어? 박진영! 나 좀 빠질 수 있어. 왜 그래? 왜 저래? 뭐야? 승우 얘가 어딘 일했어? 올라오는 줄 알았네. 올라오는 줄 알았네. 야, 이거 잘 빠지는데? 여기 뮤비 한 장면인데 지금? 오케이, 제이키 아니. 아, 제이키 아니. Let's go. Happy New Year! We are the Red Velvet! Hello, who are you? Who are you? When I was 17 years old, like 2008, I went to Korea to be a training. So I gave the cat to another friends. What was the cat's name? Sorry, I just called a cat. Oh my gosh, don't have a name. Yeah, for sure. I just called the cat. Hey, cat. Yeah. In Chinese, hey, Mao. Oh, I'm so sorry about this. The cat don't have name. Oh my gosh. Yeah. Chen, you have a big nose. Yeah, I do. I have a pretty big nose, don't I? You know what else is big? My... Oh, you nasty. Hey, my feet. Tell me, 제 발이 진짜 크더라고요. I didn't know, but like,
멋있다 대 귀엽다. 저는 멋있다. 저는 둘 다 번지지 말. 멋있는 게 좋아. 난 멋있는 게 좋아. 저 아까 봤습니다. 선우 형 그 스탑모션 할 때 표정. 아니야. 이러고 있었어요. 가만히 있을 때. 이거 진짜 치킨 이거 치킨 그 다 이렇게 돼 있는 거 그 늘어나는 거 아 진짜 얼마 전에 그 장난이었다 귀여웠습니다. 오케이 마지막 Can I sing for you? 오케이 고마워. 오케이 You make me feel special. 세상 아이 무리는 주도 안 쳐도 아픈 거 아픔만 들이는 줄라도 네가 있어 니까지 웃어 That's what I do. Ayo, listen. 밥 딜런? 띵고 그게 뭐야? 어머 밥이 이상한 거 배웠어 어디서 뭐야? 밥이 띵고이란 뜻이죠 밥 라이스? 뭐야? 라이스? 밤 아니야? 밤은 이거 폭탄이잖아 밤은 이거 폭탄이잖아 아니 아니야 밥 그러니까 뭐 있어? 한국이야 아니 그런 거 있잖아 슬랭 같은 거 있잖아 슬랭 밥 먹는 밥? 아니 진짜 밥이라는 그 말이야. 아 영어로? 띵곡이라는. 아 진짜? 아 미국에서? 어. It's a. 나는 나만의 스페셜 하나뿐네 스페셜 꿈의 문이 열리고 다시 할게요. 저번에 가만히 있으세요. 왜 계속 움직여요? 움직이는 거예요? 아니요. 다시. 나만의 스페셜 하나뿐이네 스페셜 꿈의 문이 열리고 추억 속는 현실로 파티 우트 나는 줄크 불렀던 파트가 여기 출시 파트 너는 나만의 스페셜 하나뿐이네 스페셜 꿈의 문이 열리고 추억 속는 현실로 코를 풀어라 야 아우 연진이 형 목소리 아니냐? 응 맞음 진짜 이거 명작입니다 명작에다가 저 명작이 완성됐어요 아 여러분들 덕분에 제가 한 5년 만에 연기를 다시 해보네요 야 약간 연기한 것 같잖아요 이거 지금 네 누아르입니다 이제 장르 누아르예요 누아르 액션 야 너 임마 어? 너 형 저 너무 방구가 끼고 싶어요 심이다 잠깐만 살살 낄게요 오! 아니 이 냄새는? 형에게 주고 싶어서 20년을 참았어 아니 쓰레기를 먹었나? 네 형을 위해서요 아 역시 그렇다 생겼대요. 너 못생겼다. 누가 못생겼대? 찬이가. 최산 일로 와. 일로 와. 네? 일로 와. 일로 와 너. 장난. 어? 필터를 뺄까? 안 꼈구나. 있습니까?
먼저 디저트를 사랑하는 연상씨. 아, 네. 오늘 의상이 굉장히 핫하신데 또 네. 근육이 장난이 아니세요. 아, 오, 저에게 추천하는 운동 같은 게 있을까요? 저 수빈씨가 혹시 좋아하는 간식이 있나요? 어, 저는 딱히 없어요? 그러면 저는 그걸로 하겠습니다. 아, 알겠습니다. 감사합니다. 네, 스탑. 믹서야 아니고요. 앨범도 아니고요. 지금 우와 깜짝이야. 이게 이거부터가 너무 웃겨. 뭐야? We made it. Honestly, I'm very happy. I'm proud of Shiny. So, we love you. And we no makeup. 역시 音楽への 才能も情熱も高く。ジュンさん。 안녕하세요.